흔들리구나 잊어줘. 아이고 죽었. 자, 팝콘TV는 음식이 안 보입니다. 팝콘TV는 음식이 잘려서 카메라가 고정이라서 잠시 먹쇼 할 때만 저 트위치TV나 유튜브를 통해서 시청을 해주시면 감사하겠습니다. 제가 어떻게 방법이 없어서 저기 지금 트위치나 유튜브도 이게 더 안 내려져가지고 이거 음식을 걸쳐서 먹고 있어요. 좀 넓게 보이게 해야 되는데 그래서 뭐 이렇게 앞에다가 탁자 같은 걸 하나 아이디어가 여기 너무 좁으니까네 졸라게 좁으니까네 탁자 너 하나 더 사서 올려놓거너 그렇게 해야 되겠습니다. 너 자 양해를 좀 해주시고요. 소스 2가지 겨자 소스. 자 네, 시청자 여러분 안녕하십니까. 유신쇼의 후원 미션 중에 가장 관심이 집중되는 먹음소리의 요정 네, 지금 또 20주년을 맞아가지고 먹쇼 먹방의 요정 KS님께서 지금 5회 연속 신청을 해주셨습니다. 근데 원래 연달아서 해야 되는데 사정상 7월 1일날 동태 매운탕, 7월 4일날 골뱅이 소면, 7월 5일날 일본식 치킨, 오늘 오리 장작 숯불구이, 그리고 토요일날도 신청을 해주셨는데 토요일은 저희가 야외 특집이죠. 팝콘TV 단독 중계로. 그래서 홍대 버스킹을 합니다. 버스킹 토크쇼라고 해야 되겠죠. 유신쇼가 제작하는 버스킹 토크쇼 홍대편. 그래서 저희가 처음으로 이제 진행을 하는데 많은 관심 참여를 부탁드리고요. 그리고 이제 그거 끝나고 나서 밤 9시에 먹쇼 기행 홍대편을 진행할 예정입니다. 그래서 잘 돌아다니다가 맛집 찾아가지고 또 진행을 할 예정이니까 배터리가 남아 돌렸나 모르겠어요. 자, 오늘은 오리 장작 숯불구이 자 한번 보도록 하죠. 이게 이제 반말입니다. 반말인데도 졸라 비싸요. 아시다시피 오리는 비싸요. 자, 이렇게 까만 용기에다가 와가지고 제가 따로 그릇 세팅을 안 해도 되는 부추, 그 다음에 이제 배추, 그 다음에 무쌈, 그 다음에 이제 뭐 피클 이렇게 준비가 돼 있고요. 자, 이렇게 또 들이대는 맛이. 자, 팝콘TV도 한번 보시고요. 자, 빛깔이 아주. 그래서 이게 10,000원이라니 오리가요. 그럴 리가요. 오리는 10,000원일 수가 없습니다. 오리는 기본이 20,000원대입니다. 20,000원 이상입니다. 어디서 개소리를 칩니까? 어디서 개소리네? 오리는 기본이 20,000원 이상대예요. 이게 지금 반말인데 2인분 기준 반말인데도 졸라게 연락에 비싸다는 점을 말씀드리고, 그럼 이제 오리 맛을 본격적으로 한번 먹어보도록 하겠습니다. 제가 팝콘TV에도 보일 수 있게끔 탁자를 하나 더 장비를 구매를 해가지고 여기가 너무 좁아요. 좁고 그 다음에 카메라가 하기야 탁자를 사면 땡기니까 보이겠죠. 마이크는 좀 멀어지긴 하는데 고민을 한번 해보도록 하겠습니다. 자, 그러면 이제 오리를 사장님 급했나? 좀 덜 뗐네요. 자, 오리를 그러면 일단 순수한 맛을 느껴봐야 되니까 난 맛을 느끼함이 전혀 없고
숯불에다가 장작에다가 숯불구이를 해가지고 기름기가 쏙 빠졌어. 오리김은 좋긴 한데. 자, 그럼 이제 본격적으로 밥은 일부러 안 먹습니다. 오리에 충실하기 위해서. 아이고. 자, 그러면 소스에 이제 싸서 한 번씩 먹어보도록 하겠습니다. 먼저 이게 간장 소스인가요? 간장 소스인가 한번. 매운 소스. 간장 맛이 톡 쏘네. 겨자 소스. 방심했더니 이게 전용 소스인가 봐요. 약간 간장 맛이 나면서 톡 쏘네. 목을 깊숙이 쑤시는 맛있네요 소스가. 갑자기 기침할 뻔했어. 너무 톡 쏘가지고. 자, 그러면은 이번엔 겨자. 이거 궁합이 또 겨자 소스랑. 이 오리고기하고 소세지하고는 이 겨자 소스하고도 궁합이 좋으니까. 자, 그러면은 부추 핸잡. 부추 핸잡. 네, 부추 핸잡과 한번. 남자 또 거시 얘기에 좀 좋은. 힘이 좋아도 어디다 쓸 데가 없어. 아무튼 이제 부추와 함께 또 궁합이 좋은데요. 부추랑 먹으니까 풋풋하고 상큼한 맛이 고기가 너무 부드러워. 겉은 쫄깃쫄깃하고 속은 부드럽고. 자, 배추김치 싸서 배추김치 싸서리. 배추김치 싸서리. 이게 묵은지인가? 묵은지 같은데 이게? 김치를 씻어가지고는 묵은지를. 얼마 전에 내가 어이없는 경우를 겪었습니다. 뭐냐면 어디 지방 고기 판매한 도매집인가봐요. 저한테 꼭 연락달라고 메일이 왔어. 알고 보니까 그 신동훈 신동훈한테 보내는 메일을 나한테 보냈나봐요. 그렇게 뭐 소리 막 음식 먹으면서 이렇게 씹어먹는 소리 내고 하던데 요새. 협찬 메일을 왜 신동훈 걸 나한테 혹시나 해서 답변 보냈더니 답변도 안 와요. 먹쇼의 원조를 이렇게. 자, 이번엔 무쌈. 이 무쌈이 시원한 맛이 있어요. 여기 잘 보시면 깨가 박혀 있습니다. 검은 깨가. 건강에 좋으니 검은 깨가. 이번에다가 피클과 함께.
고추 피클이요. 와, 고추네 이게. 뭐 어쩐지 씨가 고추씨. 아, 독특하네요. 이분은 맛을 인중으로 표현하네요. 상관없잖아. 아, 아이고야. 와, 이 먹는 방법이 다양하니. 왜 저는 개인적으로 제일 마음에 드는 게 묵은지. 2개 놓고. 안돼. 붙어 있어 이게. 눈 맞았구만 이거. 오리고기 넣고. 난 개인적으로 이 묵은지에 싸 먹는 게. 이 집 오리 잘한다. 응? 오리는 같이 먹는 게 중요한데. 할 때 코가 눈으로 보여요. 상관없어요. 이번에는 간장 소스, 톡 쏘는 짭짤하면서 자, 이번엔 겨자. 다들 저렇게 입대고 콜라 마시는 BJ들은 대부분 저리 마시던데. 예, 그 탄산이 빠져나가요. 컵에다 먹으면. 오랜 전문가의 경험에 의해서 저도 컵에도 따라 먹고 해봤는데 겨자 소스. 컵에다 따라 놓으면 탄산이 빠지니까 빨리 먹게 돼요. 콜라로 배가 차잖아요. 그래서 이렇게 병에다 대고 먹으면 먹고 막아놓으면 되니까 엎어도 새지도 않고. 역시 콜라는 950원의 즐거움. Best of best. True. 나도 코카콜라 먹고 싶어. I hope. 자, 코카콜라 4병 세일해가지고 최근에 3병 먹고 1병 남았는데 아끼고 있습니다. 그날을 위해서 다른 먹쇼를 또 위해서 코카콜라는 아끼고 있어요. 소중하니까요. 자, 오리 살 좀 보세요. 응? 선홍빛. 자, 부추를 잔뜩. Oh my god. 부추 hands up.
아우! 와, 이 부추의 이 상큼함은 순댓국 먹을 때 나오는 점. 이번에는 무쌈에 녹색 보라색 두 개의 무서 무쌈에 오리 어우. 오늘 몸보신을 제대로 하네. 아, 묵은지. 아, 묵은지. 아, 그리고 용천왕님, 음식 메뉴를 후원하는 분이 선택을 하는 게 아니라 상의하는 겁니다. 선택하면 큰일 나요. 유시님, 먹쇼 신청이요. 고래고기요. 고래고기 없습니다. 유시님, 먹쇼 신청이요. 기린고기요. 예, 절대로 후원자분이 선택하는 게 아니라 의견을 낼 수는 있습니다. 그래서 조율을 해서 결정하는 것이지. 10만원 주시고 후원 미션 신청하셨는데 먹쇼로 사자고기를 갖고 와라. 개고기를 먹어라. 고양이 고기를 먹어라. 이럴 수도 있기 때문에 의견은 청취하나 최종 결정은 제가 내리고 있습니다. 다양한 음식들을. 그죠? 영촌왕님이 그 정보 전달을 잘못하셔서 제가 추정을 했습니다. 아, 묵은지. 다음 제일 맛있는 게 묵은지. 씹을 때 묵은지의 그 과즙 터지듯이 묵은지가 팍 터져요. 그래서 그 안에 있는 물이 묵은지의 향기를 딱 풍기면서 입안에 이 맛을 알려면 묵은지 관리를 잘해야 되거든요. 내가 너랑 식사하고 있냐? 이 쭈꾸미야? 먹쇼하고 있지? 어? 내가 너랑 지금 선보고 있어? 오셨어요? 취미가 뭐예요? 예, 반스만 입고 궁뎅이 박박 긋고 유신 나한테 악플 쓰고요. 응? 어머니가 끓여놓은 미역국에다 밥 처먹고 그냥 트름 방구 보자작작 꾹 그렇게 살고 있어요. 쓰레기구만. 아니 나랑 무슨 저기 뭐 지가 면접관이야 아니면 뭐 맞선을 보러 왔어. 응? 말 그대로 방송인데 마이크 앞에 놓고 소리를 내지 말라고 그러니. 응? 죽으라는 거예요? 뭐라는 거예요? 이 고추 피클입니다. 고추 피클. 큰일 날 놈이네. 나중에 백종원이 그저 TVN에서 푸드파이트 하고 있는데 옆에서 소리 내고 먹지 말라고 그냥 먹어. 왜 그러지요? 뒤질래요? 아니 말하면서 먹는 프로그램에서 와가지고 말을 하지 말. 응? 아니 도대체 나한테 왜 그래? 아니 벤츠도 먹으면서 말하고 대부분의 먹방 BJ들이 먹으면서 말을 하는데 표현하면서 응? 방송하는 사람한테 말을 하지 말라니 참 난감하네. 응?
야구 선수한테, 야구 선수 타자한테 야 배트 쓰지 마. 축구 선수한테 야 공 쓰지 마. 응? 가수한테 야 목 쓰지 마. 군인한테 야 총 쏘지 마. 총 쓰지 마. 마찬가지야. 아니 먹쇼 먹방 진행하는 사람한테 말을 하지 말라고. 응? 자, 간장 소스. 내 스타일의 먹쇼가 싫으시면 나가시면 됩니다. Get out! 응? 아니, 먹쇼가 얼마나 많아요. 아니, 그렇게 보기 싫다면서 왜 쳐보고 있어, 그게. 건강에 안 좋지. 서로 안 좋아요. 다른 사람 잘 보고 있는데 옆에서 구실구실대면 그 사람들도 기분 나쁘고. 응? 아니, 지가 보기 싫으면 지가 나가면 되지. 왜 다른 사람들까지 못 보고 하라고 그래. 그냥 취미가 아주 독한 인간들이. 아우, 진짜 이게 오리만 먹으면 약간 느끼한 게 있어요. 아무래도 기름 때문에. 근데 와, 여기 같이 싸서 먹으면 이게 느끼할 틈이 없네. 응? 묵은지가 제일 좋아. 묵은지가 제일 좋아. 위대한 묵은지에 위대한 오리를 싸서 먹는데 조덩이에 대포동이 터지고 있다. 그렇게 말하면 안 되겠구나. 대포동이 아니라 육즙이 터진다고 말해야 되겠구나. 아우. 터져. 묵은지. 와, 육즙이 계속 터지네. 와. 아우, 나 묵은지에 완전히 정신 못 차려. 씹을 때마다 묵은지 안에서 물이 톡톡 터져요. 아유, 이게. 자, 이거는 쇼입니다. 쇼. 먹쇼니까 소리를 내거나 이런 것들은 감안을 하시고요. 내가 무슨 고독한 미식가는 아니잖아. 자, 원하는 대로 또 20주년 앞두고 있으니까, 자, 유신, 고독한 유신편. 곤바와 와타시와 오리괴기 숯불 장작에 디비진 고기 먹겠습니다. 난 데스까? 못 해먹겠다, 씨. 유씨는 고독한 미식가 못하는 걸로. 대사 처리도 다 속마음으로 처리되고, 유씨는 그냥 떠드는 미식가로. 묵은지에 자꾸 손이 가가지고. 이 집 김치 정말 밥도둑이다. 와. 자, 이번엔 부추를.
옆집에서 오해 못 옆집도 오래 사셔가지고 제가 뭐 하는지 대충 아실 거예요. 거기는 옆집은 개 키우고 난 고양이 키우고. 예전에 그 친구분하고 같이 있었나 봐요. 그 바퀴벌레가 나타나가지고 갑자기 저희 초인종이 누르는 거예요. 그래서 무슨 일이시죠? 그랬더니 옆집인데요. 바퀴벌레가 나타났어요. 그래서 제가 잡아드렸어요. 바퀴벌레가 한 손가락만 해요. 그래서 제가 잡아 드렸더니 그 음료수를 갖다 놓으셨더라고요. 저 없을 때. 비타오백인가 고맙다고. 도울 일이 있으면 그래 도우면서 하는. 먹쇼에서 먹는 소리 내지 말라고 하는 것은 아니 그런 애들이 많아요. 우리 방에서는 그 뭐 별창들이 그러면 맞아요. 그래서 막 지랄 연병 막 뭐 걔네들은 그러니까 저 지금 이제 욕하는 애들은 별창 스타일이에요. 별창 스타일. 낮에는 빤스 입고 공댕이를 긁는 놈들. 밤이 되면 엄마 아빠 지갑 털어서 별창에게 별풍 쏘는 놈들. 그런 놈들 바로 별창 스타일. 빰빰빰빰빰빰 별창 스타일. 별창 스타일이거든요 걔네들이. 낮에는 그냥 빈둥빈둥 대다가 저녁만 되면 그냥 충전하고 와가지고는 그냥 턱 깨고 나서 주인님 이걸 받아주세요. 나에게 관심 좀 주시라고요. 그러면서 이제 아빠 카드, 엄마 카드, 누나 카드, 할머니 노령연금 이런 거 다 털어가지고 갖다 바치지. 자, 묵은지에 싸서 그 사이에 도배하고 자빠졌냐. 저는 소신으로 사는 사람입니다. 뭐라고 하든 누가 뭐라고 하든 간장 소스 밥 먹을 때 소리 나는 게 아니라 쇼라니까요. 팝콘에서 도배 테러하고 있어요. 쟤네들 부모들은 뭐 하는 사람일까? 쟤네들 사랑 못 받아가 저러겠지? 유신에 관심 받고 싶어서. 와, 고추 피클. 고추절임이라고 해야 되나? 아유, 뭐 놈의 코치가 많은지. 뭐 이렇게 시청자도 적은 방에 코치가 졸라게 많아요. 뭐 이렇게 먹어라 저렇게 먹어라. 응? 아우! 누가 보면 나 이게 손흥민인 줄 알겠어. 응? 우리나라 뭐 축구하면은 온 국민이 다 코치잖아. 응? 멕시코전까지 막 죽이려고 하다가 독일전 이겼다고. 잘했어. 이런 나라니까 뭘. 이런 나라이니까. 축구 선수한테만 뭐라고 할 수가 없어요. 국민들이 평소에는 프로 축구나 이런 데 관심도 없다가 월드컵이나 뭐만 하면 기대치가 막 뭐 거의 브라질 무슨 독일만큼 관심을 가지니까 대한민국에서 축구 선수 하기가 쉽지는 않은 것 같아요. 그러니까 차라리 그러면 독일이나 브라질이나 유럽 팀처럼 프로 축구도 사랑을 해주면
모르겠는데 프로축구는 관심도 없고, 응? 맨 평소에는 EPL이나 응? 프리메리가나 예? 분데스리가나 이런 데 보면서 응? 그냥 무슨 월드컵이나 아시안컵 할 때만 되면 막 무슨 응? 다른 나라가 보면 좀 웃길 것 같아. 내가 보기에도. 아, 부츠. 나는 우리나라 팀의 예선 탈락을 미리 예상한 사람이에요. 저는 아프리카가 인터넷 독점 계약을 하고 감스트가 여기저기 나오면서 설치고 다닐 때, 아, 안 돼갔구나. 망하구나. 그때부터 네이버 다음이 중계권 포기했을 때부터, 아, 대한민국 팀은 16강이 안 돼갔구나. 아오지로 가야 돼갔구나. 여러분 안녕하십니까? 여기는 세계 우주 대항 축구전이 벌어지고 있는 아오지 스타디움입니다. 현재 온도는 마이너스 30도. 오줌을 싸면 얼려. 아유, 귀엽게 생겼죠? 보지 마세요. 보기 싫으면 그냥 조용히 나가면 되지. 저희 어머니가 좀 그게 뭐냐면 상당히 까다로우세요. 그래서 식당에 가면 싱거우면 싱겁고 맛없다고 하면 맛없다고 얘기를 하시거든요. 근데 그래도 나이가 드셔서 옛날 분이니까 그냥 하지 마세요 하는데 꼭 얘기를 합니다. 그러니까 그 옛날 분들은 어쩔 수가 없어요. 그 뭐 음식점에서 손님이니까 맛없다고 하는 거야. 근데 인터넷 방송에서 재미없으면 그냥 조용히 나가는 게 매너거든요. 근데 꼭 거기다가 악플 쓰고 나간 사람들이 있어요. 그런 분을 우리가 전문적인 용어로 뭐라고 하냐면 가정교육 못 받은 사람 이렇게 볼 수가 있습니다. 그러니까 나이 드신 분이야 이제 어른이고 그러니까 손님으로서 이거 좀 잘못됐네 이렇게 하는데 어린 것들이 있고 그러거든요. 채팅창에서 재미없다. 그러니까 남한테 재미를 바라고 살지 마세요. 그러면 남한테 재미 바르려면 소극장에 표 사가지고 가야지. 그리고 홍대에 있는 윤영빈 소극장인가 표값이 막 4, 5만 원이더라고요. 소극장이. 웃음 받으려면 그 표 사갖고 가야지 왜 나한테 와가지고 웃겨달래. 연병 올 것들이. 자, 무쌈. 요즘에 웃음이 얼마나 귀한데 날로 먹으려고. 나도 공짜로 웃겨준 사람이 있으면 좋겠다. 공짜로 웃겨주면 얼마 좋아요. 개그맨들도 사람들이 안 웃어가지고 망하게 생겼다고 그러는데 요즘 제일 힘든 직업이 개그맨들입니다. 안 웃어 사람들이. 옛날에는 그냥 조금만 넘어져도 막 웃고 그랬는데 아유 도배하는 이 쓰레기들은 아주 그냥. 자, 예전에 중학교 땐가 봉숭아 학당에서 맹구만 나오면 막 배 아프게 막 선생님 하늘에서 우리가 내려와요. 오늘의 시. 오리를 구워서 묵은지에 싸 먹었더니 주둥이에서 맛있다고 찬사가 나온다. 아, 맛있다. 그냥 그 맹구만 나오고 그 다음에 오서방 그냥 자빠지고만 하면 그냥 사람들이 빵빵 터졌는데 요새는 그냥 별짓을 해도 안 웃어. 유머 1분지에서 영구가 연것들 이거 하면 막
사람들이 장근성 얘기는 다 먹고 얘기할 거예요. 응? 다 먹고 얘기할 거니까 기다려. 개그 스펙트럼이 넘나. 저는 개그맨이 아닙니다. 응? 얘가 금은 대륙에 별풍선을 만들었어. 얘가 아프리카 빚을 다 갚았어요. 근데 나를 뒤통수를 쳤어. 아프리카는 잘 될 수가 없어요. 어떻게 자신들을 위해서 일한 사람을 뒤통수를 치고 그래요. 얘가 아프리카의 빚을 다 갚았어요. 아유, 내가 몇 년 전에 아프리카 별풍선 제도를 제안해가지고 나우콤의 빚을 다 갚아. 나우콤 아프리카 TV와 BJ들의 빚을 다 갚았는데, 갚아줬는데. 개노잼. 그래. 새로 나온 잼, 개노잼. 위대한 새로운 잼, 개노잼. 개와 노루를 넣어서 푹 고아 만든 개노잼. 싸가지 없는 악플러들의 주둥이에 한 바가지만 쳐넣으면 3박 4일 동안 주둥이도 까딱 못합니다. 손가락에도 바르면 키보드를 손댈 때마다 딸락 붙어서 더 이상 악플을 달 수가 없습니다. 악플러의 주둥이에 한동안 넣으면 다시는 남을 깔 수 없는 최고의 잼, 개노잼. 개성분과 노루 성분이 99% 들어있습니다. 김정은이 포장한 최고의 잼, 개노잼. 나는 오리잼. 오늘 내가 코너 한다고 그랬냐? 공동제작에서 뉴스 가기를 하기로 했는데 컨펌은 났는데 아직 진행이 안 돼서 제작비 확보가 총알을 채워야 되는데 총알을 채우지 못해. 윈터님이다. 그가 돌아왔다. 6월 말부터 7월 초까지 잠적을 했던 사자TV 유신쇼의 채팅 매니저 윈터가 복귀했다. 복귀하셨네요. 뉴스 거기는 그냥 하는 거예요. 뉴스 거기에 코너 편이 있고 토크 편이 있어가지고 두 가지 버전이 있기 때문에 해봐야 합니다. 근데 이제 제작비가 확보되면 이제 해야죠. 매일매일. 그럼 이걸 배달시켰지 내가 집에서 했겠냐? 내가 집에서 이걸 하면 내가 김수미야. 안녕하세요. 유수미예요. 유수미의 반찬이에요. 야 너무 스키야. 사쳐 먹지 말고 집에서 해먹어 이놈의 스키야. 라면을 끓일 때도 저처럼 끓이면 맛나요. 유수미의 반찬 가게예요.
악플 쓰지 말고 해 처먹어 이놈들아. 내가 이거 이 정도 팔 정도의 요리라고 있습니다. 여기 있겠어. 매워. 아, 오늘 상당히 충격적인 소식들이 많이 있습니다. 먹쇼 먹고 이렇게 먹고 아, 근데 배부르기 시작하는데 몇 점 안 남았기 때문에 남기면 안 돼. 오리는 시간 지나면 냄새 나거든요. 소스 발라서 2인분이에요. 2인분을 혼자 먹고 있어요. 마지막 콜라는 아닙니다. 항상 그래서 떨어지지 말아야 될 게 생수하고 콜라가 언제 먹절을 할지 모르기 때문에 생수는 당연히 있어야 되고, 언제 KS님과 그 일당들이 먹쇼를 신청할지 모르기 때문에 항상 먹쇼를 대비해야 돼. 24시간 365일 항상 포를 채워야 돼. 마트콜라는 항상 상비해두는 무기이다. 아이고야. 헤릿 네오장님께서 유튜브에서 10,000원을 또 후원해주셨습니다. 장내호님 잠시 후에 후원왕 자리에 적어드리도록 하겠습니다. 묵은지가 약간 시큼하면서도 묵은지가 아주 그냥 유신 어머니가 맨날 드라마만 봐서 유신이 그거 배워서 이렇다? 그러면 너희 어머니는 공포 호러 영화만 봤냐? 아니, 범죄 스릴러. 응? 그거 막 뭐 엑스파일, 응? 그게 뭐였지? 그 뭐 마이애미 막 있잖아, 범죄. 응? CIS인가? 범죄 수사물만 봐가지고 아들이 악플만 달고 다니고 있어? CSI? 마지막 지가 먼저 얘기해놓고는 악플러가 특징이 뭔지 알아요? 지가 먼저 도발을 해놓고 똑같이 맞대응하면 어떻게 그럴 수 있어? 진행자가? 어이가 없어요. 10만원짜리 심소리가 어딨어. 열심히 먹는 거지. 유신의 먹쇼를 아끼는 분들이 있고, 자기는 이해가 안 돼도 우리가 그래요. 어떤 사람은 코미디 빅리그 보고 막 웃고 깔깔깔 해. 어떤 사람은 재미없을 수도 있는 것이고, 그렇다고 해서 코미디 빅리그가 안 웃는 사람 때문에 없앨 수는 없는 거잖아. 안 그래요? 웃는 사람이 있는 한. 유신쇼도 마찬가지예요. 먹쇼도 신청하고 찾는 사람이 있는 한 계속 할 수밖에 없어. 몇 명이 보든. 예전에 아프리카 전성기 때 할 때 먹쇼가 수천 명이 봤거든요. 막 7, 8천 명.
그땐 모바일 없을 때. 다른 방송 보면서도 유심 먹쇼 한다 그러면은 다 퀵뷰로 퀵뷰 써가지고 동시 접속해가지고 수천 명이 봐서 7, 8천 명 막. 그런 시절이 있었죠. 숫자에 상관없이 후원 미션으로 찾는 사람이 있는 한 열심히 해야죠. 내일 또 홍대 가야 되는데 너무 과시 가는 거 아니야 모르겠네. 증거가 왜 필요해? 역사인데. 마이클 조던이 자기 과거 얘기하니까 야 증거 가져와봐. 응? 차범근 선수 차범근한테 과거에 분데스리가 독일에서 날렸다고 그러니까 증거 가져. 응? 유신이 아프리카 TV에서 날렸다고 하니까 야 유신아 증거 가져. 똑같은 겁니다. 응? 유신님 7, 8천명 볼 때가 말씀할 때가 저 대학생이네요. 지금 벌써 나이가 36살 됐네. 그걸 지켜본 사람들이 수없이 많은데 그 분야에서 나름 획을 그은 사람은 굳이 뭐 증거를 댈 필요가 없습니다. 안티들이나 악플러드만 그거 잃어버린 20년 뭐 그러니까 악플러도 기억하는 거야. 이 사람이 20년 했다는 거를. 저는 뭐 별도의 증거가 필요 없습니다. 이거는 무슨 사건 사고 범죄의 증거가 아니잖아요. 응? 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 내가 어떤 잘못을 저질러 가지고 그 증거를 가져오는 게 아니라. 아이고라. 소라와 오이님 오랜만입니다. 만원 후원 감사합니다. 유튜브에서 소중하게 쓰도록 하겠습니다. 진짜 오랜만이네. 소라와 오이님. 꼭꼭 씹어서 잘 먹어야죠. 나이 들어서 이제. 판푸린 진짜 판푸님인가 저기? 아우 잘 먹었다. 자 오늘 먹쇼 먹방의 요정 KS님이 4연속으로 신청하셔서 내일은 야외 먹쇼 기행으로 갑니다. 자 여기까지 하겠고요. 여러분들도 언제나 먹쇼를 신청하실 수 있습니다. 후원 미션 가장 많은 사랑을 받고 있는 먹쇼 여기서 마치도록 하겠습니다. 끝! 자 치우고요. 배불러. 배불러.